ఎడబాయేవాడు కాదు, తన శాస్త్రమును విడనాడేవాడు కాదు. కీర్తన 94:14. నేను కీర్తించినప్పటికీ నా పెదవులను నేను విమోచించిన నా ప్రాణము నీ గురించి వస్తాదని చేయను. కీర్తన 71:3. యెహోవాయే ధ్యానించువాడు తెలివియు వివేచన 5 నుండి వచ్చును. సామెతలు 2:6. నీ దేవుడైన యెహోవాకు నేను భయపడను, నేను నీకు సాయం చేసి చెప్పుచున్నాను, నీ కుడి చేతి పట్టుకొనిచున్నాను. ఏషియా 41:13. మహోన్నతుడైన నేను వాడిని కనుక యాకోబులో సంతరించిన వారైన మీరు లేను కాలేదు. అలాగే 3:6. నీ యవనము బట్టి నిన్ను తునీకరింపలేను. కానీ మాటలలోనూ ప్రవర్తనలోను ప్రేమలోను విశ్వాసములోను పవిత్రతలోను విశ్వాసులకు మాదిరిగా ఉండును. 1 తిమోతి 4:12. యెహోవా తన ప్రజలను ఎడబాయబడినాడు, తన స్వాస్యమును విడునాడు కాడు. కీర్తన 94:14. నేను నిన్ను కీర్తించినప్పుడు నా పెదవులను, నీవు విమోచించిన నా ప్రాణము నిన్ను కూర్చి ఉత్సాహధ్వని చేయును. కీర్తన 71:23. యెహోవా జ్ఞానమిచ్చువాడు తెలివియు వివేచనయు ఆయన నోటి నుండి వచ్చును. సామెతలు 2:6. నీ దేవుడైన యెహోవా నేనే భయపడకుము, నేను నీకు సహాయం చేసేదనని చెప్పుచు నీ కుడి చేతిని పట్టుకుచున్నాను. యెషయా 41:3. యెహోవాను నేను మార్పు లేని వాడును కనుక యాకోబు సంతతి అయిన మీరు లయము కాలేరు. మలాకి 3:6. నీ యవ్వనము బట్టి ఎవడును నిన్ను చూసి తృణీకరింపకు గాని నీ మాటలలోను ప్రవర్తనలోను ప్రేమలోను విశ్వాసంలోను పవిత్రతలోను మీ విశ్వాసులు మాదిరిగా ఉండును. 1 తిమోతి 4:12. కీర్తనలు 94:14. యెహోవా తన ప్రజలను ఎడబాయువాడు కాదు, తన స్వాస్థ్యమును విడనాడువాడు కాదు. కీర్తనలు 94:14. నేను నిన్ను కీర్తించినప్పుడు నా పెదవులను, నీవు విమోచించినప్పుడు నా ప్రాణము నిన్ను గూర్చి ఉత్సాహధ్వని చేసెను. కీర్తనలు 71:23. యెహోవాయే జ్ఞానమిచ్చిన వాడు తెలివియు వివేచనయు ఆయన నోట నుండి
ఉత్సాహాన్ని చేయను. కీర్తనలు 71:23. యెహోవాయే జ్ఞానమిచ్చువాడు, తెలివియు వివేచనయు ఆయన నోట నుండి వచ్చును. సామెతలు 2:6. దేవుడైన యెహోవానైన నేను భయపడకు, నేను నీకు సహాయం చేసేదనని చెప్పుచు నీ కుడి చేతిని పట్టుకొనుచున్నాను. యెషయా 41:13. ఓకే, క్లాప్స్ కొట్టు. తన ప్రజలను ఎనభైవాడు కాదు, తన స్వాస్థ్యములు విడనాడవాడు కాదు. కీర్తనలో 94:14. నేను నిన్ను కీర్తించినప్పుడు నా ప్రాణమును నీవు విమోచించిన నా పెదవులను నీవు విమోచించిన నా ప్రాణము నిన్ను గూర్చి ఉత్సాహధ్వని చేయను. కీర్తనలు 71:23. యెహోవాయే జ్ఞానమిచ్చువాడు, తెలివియు వివేచనగా ఆయన నోట నుండి వచ్చును. సామెతలు 2:6. ఈ దేవుడైన యెహోవాను నేను భయపడము, నేను నీకు సహాయం చేసేదని చెప్పుచు కుడి చేతిని పట్టుకొనుచున్నాను. యెషయా 41:13. యెహోవా తన ప్రజలను ఎడబాయడు, తన స్వాస్థ్యమును విడనాయడు. కీర్తనలు 94:14. నేను నిన్ను కీర్తించినప్పుడు నా పెదవులు నిన్ను గూర్చి నిన్ను విమోచించిన నా ప్రాణము నిన్ను గూర్చి ఉత్సాహం చేయదు. 23. యెహోవాయే జ్ఞానమిచ్చువాడు, తెలివియు విమోచనమును తన నోటి నుండి వచ్చును. సామెతలు 2:6. నీ దేవుడైన యెహోవాకు నేను భయపడకము, నేను నీకు సహాయం చేసేదను, నీ కుడి చేతిని పట్టుకొనుచున్నాను. యెషయా 31:36. యోగం ప్రజలను 74 కాదు, స్వార్థాన్ని 14 కాదు. కీర్తనలు 94:14. నేను నిన్ను కీర్తించినప్పుడు నా పెదవులు నీవు విస్తరించి నా ప్రాణము నిన్ను గూర్చి విస్తరించేది. కీర్తనలు 71:23. యెహోవా జ్ఞానమిచ్చువాడు, తెలివిని వివేచనను తన నోటి నుండి వచ్చిన. సామెతలు 2:6. యెహోవాని నేను భయపడకము, నేను సహాయం చేసుకొని చెప్పుకుని నీ కుడి చేతి పట్టుకున్నాను. యెషయా 41:13. ప్రార్థనైన దేవునికి నా కార్యములో సఫలం చేయ దేవునికి నిన్ను మొరపెట్టుచున్నాను. కీర్తనలు 57:3. నాకు భయము సంభవించు దినమున నిన్ను ఆశ్రయించి అన్నాను. కీర్తనలు 56:3. నన్ను నీ ఆత్మ యెహోవా పెట్టిన దీపము, అది అంతరంగికుడు శోధించును. సామెతలు 20:27. బాలుడు నడవలసిన త్రోవను వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు. సామెతలు 22:6. పిల్లలారా, ప్రభునందు మీ తల్లిదండ్రులకు మీ విధేయుడనైన ఇది ధర్మమే. ఎఫెసీయులకు రాసిన పత్రిక 6:11. నా దేవుడుకు కార్యం సఫలం చేయ దేవుడుకు నేను ప్రకటిస్తున్నాను. కీర్తనలు 57:2. నాకు భయం సంభవించేటప్పుడు నేను నిన్ను ఆశ్రయించుచున్నాను. కీర్తనలు 56:3. భక్తిహీనత వలన ఎవరును స్థిరపడరు, నీతిమంతుని పేరు కదలదు. సామెతలు 12:3.
వెరీ గుడ్, బాగా చెప్పాడు. క్లాప్స్ కొట్టండి. మహోన్నతుడైన దేవునికి నా కార్యము సఫలము చేయు. దేవునికి నేను మొరపెట్టుచున్నాను. కీర్తనలు 57:2. నాకు భయము సంభవించిన దినము నిన్ను ఆశ్రయించుచున్నాను. కీర్తనలు 56:3. భక్తిహీనుల వలన ఎవరిని స్థిరపరచబడరు. నీతిమంతులు వేలు కదలదు. సామెతలు 12:6. నరుని ఆత్మ దేవుని పెట్టిన దీపము, అది అంతరంగములన్నీ శోధించును. సామెతలు 20:27. బాలుడు నడవాల్సిన త్రోవలో నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుంచి తొలగిపోడు. సామెతలు 22:16. పిల్లలకు దేవుని ముందు తల్లిదండ్రులకి విధేయులై ఉండాలి, అది ధర్మమే. ఎఫెసీయులకు 6:16. దేవునికి నా కార్యము సఫలము చేయు. దేవునికి నేను మొరపెట్టుచున్నాను. కీర్తనలు 57:2. నాకు భయము సంభవించి దినము నేను నిన్ను ఆశ్రయించుచున్నాను. కీర్తనలు 56:3. భక్తిహీనుల వలన ఎవరు స్థిరపరచబడరు. నీతిమంతుల వేరు కదలదు. సామెతలు 12:3. నరుని ఆత్మ యెహోవా పెట్టిన దీపము, అది అంతరంగములన్నీ శోధించును. సామెతలు 20:27. బాలుడు నడవవలసిన త్రోవలో వానికి నేర్పుము, వాడు పెద్దవాడైనప్పుడు దాని నుండి తొలగిపోడు. సామెతలు 22:6. పిల్లలారా, ప్రభునందు తల్లిదండ్రులు విధేయులై ఉండుడి. సామెతలు ఎఫెసీ 6:16. వెరీ గుడ్.